హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తెలుగు గేమింగ్. సో ఈరోజు వీడియోలో ఏంటంటే కామెడీ అనమాట. మనోడు అంటున్నాడు సమ్మర్ వచ్చింది కదా బ్రో, ఏంటి బ్రో ఇది ఇంత టైట్ పట్టలేదు, నాకు ఊపిరి రావట్లేదు అంటున్నాడు. సో మన ఉల్ఫరా అంటున్నాడు అనమాట, అసలు నాకు ఊపిరి రావట్లేదు బ్రో, ఫటాఫట్ డ్రెస్ మార్చేసి సమ్మర్ సీజన్ వచ్చింది కదా బ్రో, అయినా కూడా ఇలాగే ఉంటే ఎలా అన్నాడు. సో మన ఉల్ఫరా కోసం డ్రెస్ చేంజ్ చేద్దాం. మంచి చెడ్డీ బ్రో అన్నాడు, చెడ్డీ వేసా. సో ఇది గైస్ ఈ వీడియో కామెడీగా ఉండబోతుంది. చెడ్డీ వేసుకుని సమ్మర్తో హీరోయిక్ నైస్ చెడ్డీ వేసుకుని అయితే మనం ఉల్ఫరా బాబాయ్ వెళ్ళిపోతున్నాడు. సో అక్కడ వాయిస్ ప్రాబ్లం ఉందన్నమాట ఇయర్ ఫోన్స్లో, మీరు సౌండ్ అయితే ఫుల్లో పెట్టుకోండి గైస్. సో స్టార్ట్. నన్ను అడిగాడు అనమాట ఇందాక ఉల్ఫరా గడు, ఏంటి బ్రో ఇది నీ బెస్ట్ క్యారెక్టర్ ఎందుకంటే నాకు సమ్మర్ సీజన్లో ఊపిరి ఆడకుండా ఇంత హెవీగా బట్టలు వేసినాయి, అలా బ్రో అసలు బతకడం అన్నాడు. సరే బాధపడదు, నేను వేస్తాను దీనికోసం చెడ్డీ ఫ్రీగా ఉండేది గాలాడేదని ఫటాఫట్ అయితే వేస్తాను. వెరీ కామెడీ వీడియో. వామ రౌండప్ చేసుకుంటారు. వీడియోలో ప్రో ప్లేయర్ అన్నట్టు లైక్ కొట్టేద్దాం. హెడ్ 3 హెడ్లు కొట్టారు వరుసగా. రక్కీ అంట. సో వాట్ వీ షుడ్ పిక్ MB5. సో మన ఫ్రీ ఫైర్ ఎలా ఉంటున్నాడు కానీ ఉల్ఫర్ నా క్యారెక్టర్ మాత్రం చచ్చిపోతున్నాడు బ్రో. ఇంత హెవీ డ్రెస్ ఇస్తే ఎలా ఉన్నాను బ్రో, అసలు సమ్మర్ ఊపిరి రావట్లేదు. సో కొంచెం ఫ్రీగా కూల్గా ఉండే బట్టలు ఏమనంటే సో వేసేసాను. అందులో చెడ్డీ బాబాయ్. సో చెడ్డీ బాబాయ్ క్యారెక్టర్. ఓ మై గాడ్, ఓపీ హెడ్ షాట్ భయ్యా. అంతే రివైవ్ అనరా సార్, నాకు చావాలని లేదు సార్, ప్లీజ్ సార్. అరే అక్కడ ఉన్నాడు, నన్ను కొడుతున్నాడు. రివైవ్ బ్రో ప్లీజ్ బ్రో ప్లీజ్ బ్రో, నువ్వు నా అలాగేనా బ్రో, సమ్మర్ని బన్నీ చేసుకోవచ్చు ప్లీజ్ బ్రో. ఇచ్చాడా? అరే భయ్ బొక్కలో ఉంచుకుంటాడు భయ్యా. అరే ఎంట్రా ఇది. సేమ్ భయ్ ఇంకా సిటప్ గ్లోవల్ ట్రై చేద్దాం. మన గ్లోవల్
లేదు కాబట్టి రెడ్ షూట్. సో గైస్ ఇదన్నమాట వీడియో. సో ఈ గేమ్ ప్లే చూసేయండి, కామెడీ గేమ్ ప్లే. సో ఇద్దరు నా కోసం బన్నీ వేసుకొచ్చారు. సమ్మర్ కష్టాలు తెలుస్తున్నాయి ఫ్రీ ఫైర్లో క్యారెక్టర్స్కి, వెళ్ళాడిపోతున్నారు. సో అందుకే అనమాట ఒకడికి అసలు సమ్మర్ రిలీజ్లో ఏం తెలియట టీషర్ట్లు వేసుకుని వచ్చేసాడు విత్ ఫుల్ ప్యాంటు. మరీ దారుణం పోయేవాడు. వెన్నుపోటు పొడిచింది భయ్య, ఎవరో కానీ వెన్నుపోటు పొడిచింది భయ్య ఆ అమ్మాయి. కొట్టు డ్రాగ్ లాగు. అరే ఎందుకు ఉన్నారా బాబు, ఏం కిందకి వెళ్ళిపోయింది. అబ్బా పెద్ద ప్రోటీన్లో ఉంది అది. ఒక నాక్ చేసి కూడా వేస్ట్ అయిపోయింది. వచ్చింది అనుకుంటా కదా కిల్లు. హే బ్రో, మీకు కూడా ఊపి రావట్లేదా బ్రో? బన్నీ వేసావు సేమ్ పించ్ బ్రో. మన వాళ్ళు ఎవరికి చెప్పుకోవాలి, ఫ్రీ ఫైర్ అడిగి చెప్దామంటే వాడు వినడు. సో అందుకే మన క్యారెక్టర్ చలిచి వేడిగా ఉండకుండా కొంచెం చల్లగా గాలాడే బట్టలేసాను. సో ఫ్రీ ఫైర్లో సమ్మర్ అన్నమాట ఎవరు వేసుకున్న టాపిక్. ఈ నెన్ను పోటు పొడవాలరా. మన ప్రో ప్లేయర్ రాకీ అన్నకి ఈడు వేసాడు. అంతే బ్రో, ఎమోట్లు వేసి ఆయన గుచ్చి చంపాలి. మన బాధ ఎవరికి చెప్పుకోవాలి బ్రో. పద బ్రో బ్రో. రాకీ బ్రో నాతో చెప్పాడు, ఇప్పుడు మీ హూనా బ్రో నువ్వు ఎందుకు టెన్షన్ పడుతున్నావు అన్నాడు. సరే అన్న నేను టెన్షన్ పడినా, నువ్వు ఎలాగోలా నేసే అన్న. ఓకే బ్రో నేను వేస్తాను కదా, నువ్వు ఎందుకు టెన్షన్ పడుతున్నావు మీ హూనా అన్నాడు. ఓకే బ్రో ఈ గేమ్ అందే అనుకుంటా. మై గాడ్ రాకీ బ్రో, నీ మాటకి విలువ లేకుండా చేసావు బ్రో. ఏంటి బ్రో ఇది, నన్ను ఒంటరి చేసి వెళ్ళిపోయారు కదా బ్రో. ఏంటి బ్రో ముగ్గురు ఉన్నారా? ఓపి హెడ్ కొట్టాడు. ఫస్ట్లో చెలరేగిపోయిన మన రాకీ బ్రో లాస్ట్లో ఊపంతా దిగిపోయింది. సో ఫటాఫట్ అయితే చూద్దాం ఎలా ఉంటుందో ఈ గేమ్. ఓకే అన్న వెళ్దాం. టైంకి నాకు ఉన్నా కాబట్టి రాకీ బ్రోని సేవ్ చేశా. బొక్కల్లా చూసి మరి పోతున్నారండి బ్రో ఇల్లు. రాకీ బ్రో కొంచెం సేఫ్ ఉండు. మన టీమేట్స్ని కాపాడుకోవడం మన ధర్మం కాబట్టి వచ్చాను బ్రో నీకోసం. తిప్పరా బాబా ఈ మెడికెట్, తిప్పు పెద్ద
ఎవరు సిక్ అంట రాకీ బ్రో జాగ్రత్త. బ్రో కొంచెం కేర్ఫుల్గా ఆడండి బ్రో. ఏంటి బ్రో వీళ్ళు క్యాబ్ దొరికితే కొడుతున్నారు. అరే బ్రో మరీ దారుణం బ్రో, గ్లూ వాల్ పడలేదు బ్రో. అరే ఏంట్రా ఇది. ఓకే గైస్ ఈ వీడియోకి ఇంతే. సో ఓ మై గాడ్ హెడ్లు బాగా ఆడుతున్నాడు మన రాకీ బ్రో. బ్రో గన్నతి బ్రో వాటిస్తుంది బ్రో. ఓకే గైస్ ఇదన్నమాట వీడియో. ఫటాఫట్ ఏదైనా నవ్వుకోండి. సో ఇలాంటి వీడియోస్ కోసం ఇంకా కామెంట్ చేయండి. సో కామెడీ వీడియో ఫస్ట్ టైం మన ఫ్రీ ఫైర్లో అనమాట. సో థ్యాంక్స్ ఫర్ వాచింగ్ గైస్.